춤추 가수 최영진 씨 무대를 이어가겠습니다. 있는 매력 사랑이 식어버리고 외로운 사람들 있는 사람들 길 따라 모여 Follow me 신나는 춤을 추지 한 춤을 Follow me 이름을 모르시고 그대의 시선 내 몸을 감싸오는 감사합니다. 저 혹시 모니터 스피커에 MR이랑 마이크 좀 올려주시면 감사하겠습니다. 예, 잘 안 들려가지고. 네. 공식으로 인사드리겠습니다. 여러분들의 미스터 츄 입술 위에 달콤하게 츄 반갑습니다. 네. 이번 일요 울산 가족 사랑 콘서트에 이렇게 오게 돼서 대단히 영광이고 또 울산 시민분들 앞에서 노래를 할 수 있어서 대단히 반갑습니다. 아유 감사합니다. 뒤에 더 잘할 거예요. 네, 뒤에 더 열심히 하겠습니다. 울산은 저는 진짜 저한테는 제일 1등으로 고마운 도시거든요. 왜냐면 제가 활동을 하면서 제일 많이 온 도시가 울산이에요.
서울을 보면 한 달에 한 번씩 오고 있어요. 한 달에 한 번씩 제가 저기 태화강의 기운을 얻어서 서울에 가는 것 같습니다. 저번 달에도 왔었고 다음 달에도 옵니다. 이럴 거면 우리 사람이 원룸을 하나 얻어놔야 되나? 너무너무 감사한 것이어서 오늘 최선을 다해서 즐겨보도록 하겠습니다. 방금 노래는 느낌하니까라는 노래고요. 다음 노래는 우리 또 경상도에 왔으니까 나미가라는 노래를 이 나미가는 여러분들이랑 같이 해주셨으면 좋겠습니다. 우리는 나미가 사랑이 끝나버린 나미가 네, 이렇게 5번 가반이고요. 그리고 또 울산 시민분들과 또 당이나미 분들 우리는 나미가 사랑이 끝나버린 나미가 세 번만, 두 번만. 세 번 하면은 내 파트랑 물려서 안 돼요. 두 번만 해줘야 돼요. 아니, 뒤에 분들 괜찮아요? 너무 팔 아픈가 봐. 애기들 괜찮으세요? 팔 아프시면 내려놓으셔도 돼요. 네. 댄스로 올라와 주시고. 신나시면 일어나셔도 돼요. 안 댄스면 엉덩이가 아프지 뭐. 음악 주세요! 다 같이 박수! 우리는 나미가 사랑이 끝나버린 나미가 이제는 나미가 사랑이 식어버린 나미가 우리는 나미가 사랑이 끝나버린 나미가 이제는 나미가 시를 풀 수 없는 나미가 떠나는 사람아 너무나 사랑했던 사람아 가슴이 아파 눈물이 나와 떠나는 사람아 이대로 남이 되는 사람아 우리 사랑이 연기처럼 사랑해 쉬울 수 없는가 사랑할 수 없는가 차갑게 돌아서는 쉬울 수 없는가 사랑할 수 없는가 네가 즐겁게 돌아와줘 우리 남자 나미가 사랑이 끝나버린 나미가 이제는 나미가 사랑이 식어버린 나미가 우리는 나미가 사랑이 끝나버린 나미가 이제는 나미가 시를 풀 수 없는 나미가 떠나는 사람아 너무나 사랑했던 사람아 가슴이 아파 눈물이 나와 떠나는 사람아 이대로 남이 되는 사람아 우리 사랑이 연기처럼 사랑해 쉬울 수 없는가 사랑할 수 없는가 누가 차갑게 돌아서는 쉬울 수 없는가 사랑할 수 없는가 누가 즐겁게 돌아와줘 우리 남자 진짜 잘 노시네요, 다들. 스트레스가 되게 많으셨나봐요. 오늘 여기 스트레스 받으러 오신 분,
다 들어오신 분? 없죠? 스트레스 풀러 오신 분? 오케이. 이제 노래가 몇 개 안 남았어요. 이 시간은 또 다시 돌아오지 않으니까 후회하지 마시고, 아까 집에서 샤워하시면서 아까 더 슈프리를 흔들걸, 더 땀 흘릴걸, 이렇게 후회하지 마시고 지금 최선을 다해서 같이 즐겨주시면 감사하겠습니다. 진짜 좋네요. 이 옷을 벗어도 되나요? 하여간 벗는 걸 참 좋아해요, 진짜. 지금 땀이 발이 땀이 말고 땀이 지금. 여러분들 금타는 금요일이라는 프로그램 아세요? 보고 계세요? 그걸 보신 분들이 항상 저한테 불쌍하다고, 별이 없다고, 어떡하냐고, 식당에 가면 항상 반찬 더 주시고 그러거든요. 근데 제가 뭐 별이 없지 뭐. 감사합니다. 노래는 잘하죠? 네, 앞으로 또 금을 또 많이 제가 별을 딸 거예요. 많이 응원해주시고, 금타는 금을 많이 사랑해주시고. 다음 노래는요, 제가 따끈따끈하게 신곡이 나왔습니다. 신곡 제목이 뭔지 아세요? 어퍼치나 맥시나라는 노래인데, 뭐 인생사 뭐 똑같지 않겠습니까? 뭐 어퍼치나 맥시나 매 한 가지인데 아등바등 살지 말자라는 의미를 가지고 있는 노래입니다. 이 노래는 춤을 안 추고 여러분들의 눈을 보면서 부를 테니까 저 많이 봐주세요. 알겠죠? 음악 주세요! 세상은 뻘쭘하게 서지 않아. 저만큼 도망가자. 뻗치나 맺히나 내 한가지인데 아등바등 살 것 없더라. 가진 게 없다고 기죽지 마라. 어차피 빈손인 것을. 노래 좋아요! 노래 좋아요! 노래 좋아요! 소리 한번 질러보세요! 인생이란 그 놈은 속도 참 좋다. 값도 들어보지 않네. 간단한 게 인생이라고 금도 하나를 못 누린다네. 세상은 뻘쭘하게 서지 않아. 저만큼 도망가자. 엎어치나 맺히나 내 한가지인데 아등바등 살 것 없더라. 가진 게 없다고 기죽지 마라. 어차피 빈손인 것을. 가진 게 없다고 기죽지 마라. 인생이란 빈손인
제 마이크 목소리가 듣고 있습니다. 노래 어떤 거 같으세요? 아니, 신청을 해주세요. 거짓말 하지 마시고. 진짜 좋아요? 잘 될 수 있을 것 같아요? 네? 뭐라고요? 이 노래를 배워서 안다고요? 어디서 배우셨어요? 학원에서 배우셨어요? 이 노래를 가르치는 학원이 있어요? 노래 교실? 감사합니다. 이게 노래 교실에서 많이 들려야 노래가 끝나고 하거든요. 열심히 살도록 하겠습니다. 이제 마지막 곡인데 어떡하죠? 마지막 곡인데 신나게 놀 준비 되셨어요? 지금 노신 것보다 한 2배 정도만 더 놀아주시면 감사하겠는데 준비되었을까요? 정거장이라는 노래 아세요? 김수희 선생님의 정거장인데 이 노래는 일어나서 같이 즐겨주시면 감사하겠습니다. 모든 스트레스를 이 정거장에다 버리고 가세요. 알겠죠? 댄스보드 올라주시고요. 우리 또 뒤에 제가 너무 사랑하는 모시는 또 록다리 형님이 나오시거든요. 끝까지 이어서 즐겨주시면 감사하겠습니다. 오빠 달려! 제가 오빠 맞아요? 음악 주세요! 다 같이 일어나 주세요! 떠나가면 눈물을 짓고 돌아오면 이 손을 짓는 바람처럼 스쳐가는 수많은 얼굴 안녕이란 인사를 하며 다시 올라 전해를 두고 미련기처럼 사는 소리에 정거장 이 모습 너와 나의 인생이 있는 곳 남자인 내가 기다렸지. 자, 신나지 우리 사 주민분들 다 같이 소리 질러! 떠나가는 사람들마다 돌아오는 사람들마다 오고 가는 사람마다 수많은 사연 사랑한다 말 두고 다시 온다 약속을 두고 바람결에 목소리 다 같이 전도자 이곳은 너와 나의 인생이 있는 곳 남자인 내가 기다렸지.
아시죠? 네. 이모가 여기서에 어려운 엄마가 아, 우리 울산 이모가 계시거든요. 네. 네. 동서야 동표예요. 네. 네. 아유, 반갑습니다. 네. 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 어머니, 근데 지금 한국이 안 와가지고. 네, 저도 사랑해요, 어머니. 건강하세요. 네. 네, 저도 사랑해요, 어머니. 이따 카톡으로 보내주세요, 어머니. 앵콜도 나왔습니다, 그죠? 원래 어딜 가나 하객 지원은 다 있는 거예요. 하객 지원은 다 있는 거니까. 네, 감사합니다. 울산은 또 물도 마시네요. 왜 꼭 물만 마시면 소리를 지르세요? 제가 이래서 집에서 물을 안 먹잖아요. 집에서는 소리 지르는 사람이 없어서. 네, 댄서부터 올라와주시고요. 마지막으로 진짜 신나게 여러분들이랑 모든 스트레스 다 버릴 수 있도록 메들리 준비했는데 같이 즐겨주시면 감사하겠는데 왜 제가 앉으라고 안 했는데 앉으셨어요? 일어나서 같이 즐겨주시면 감사하겠습니다. 음악 주세요! 우리 울산 시민분들 지역끼리 항상 불러주셔서 감사드리고 항상 건강하시고 행복한 일들만 가득하시길 바라겠습니다. 알겠죠? 소리 질러!
나도 눈물이라 했어 그때가 만났던 너와 나 지금 무엇을 할까